1. You are my sunshine. 2. My only sunshine. 3. You make me happy. 4. When skies are gray. 5. You'll never know, dear. 6. How much I love you. 7. Please don't take my sunshine away. 네, 1. 你是我的阳光。 2. 我唯一的阳光。 3. 你让我快乐。 4. 当天空灰蒙蒙的时候。 5. 你永远不会知道。 亲爱的。 6. 我有多爱你。 7. 请不要带走我的阳光。 阳光， 关于妙色液体的假设。 有一个人，人变色描述液体，把自己的身体将近将不下的热和热的描，极尽一个人形的美感。虽然是液体不像树一样。 硬，它一定是个诗人画画家。诗人发现了新的事实，从惯用一种奇怪的诗写一种来操纵语言，它通过摇动有。 语言固定的意象来创造更多的东西，或者转回了一个形状，确实显示了它的方面。如果是这样的话。 这个世界上的一切最终在时间之前都是流动的，是，南汉城都是液体，它们融化而流动。 流动而流动，他们会在某个时候变成气体。所以各位，不要因为拥有金矿而高兴，你会在黄金之前一会儿气化冰消失。所以，我。 当年我们的庙不是液体，而是气体。我一阵子不知真的，我的身子走紧了，完全的傍晚共享了。哦，液体庙，哦，液体庙。 Hypothesis about that cat being liquid. Oh man, argues that the cat's liquid. The cat that picked its body into a paper box that dawn doesn't fit. And the ski is into a round fish bowl. Is evidently liquid and not hard like wood. He must be a poet and a painter. The poet discovers new paths by manipulating language with a strange poetic theory. He. Create still molding by shaking, imagery fixed by language and the painter
crashes her chair to show its love side. If that's the case, everything in this world is the ultimate liquid before time. Three, Python, and the mountain Naman castling casts are liquid all alike. They melt and flowing and flowing that will become gas at some point. So you talks, don't rejoice simply because you own a gold mine. You'll eat pie and the gas pie and disappear before gold dust. So I assert that outcast is not the kid but gas. Once in I contend so. Somehow my body feel like the red spring even more pregnant. Oh, liquid cat. Oh, liquid cat. 네, 감사합니다. 파도가 사작하기로 내 몸뚱이를 처이 감고 나갈 때 시푸른 꿈이 하늘 물거품으로 풀려나는 소리 힘을 꽃가리 비는 그제야 알았다. 풀려나는 소리 힘을 꽃가리 비는 그제야 알았다. 삼신해질 무렵 경고했던 폐각의 수수구멍이 나서 촉수가 뜯기고 속살이 찢겨질 때 흠빛하게는 이미 모래가 되었다. 사정없이 빛나던 껍데기가 문이 젖었을 때 난 알았어야 했다. 오랑캐의 밤이 되면 어느 누구도 붉게 타오르지 않는다는 것을 육속 비어있는 줄 알았던 생각이 부질없는 욕심으로 가득 차 있었음을 착한 어둠별이 뜨고서야 알게 되었다. 질철석쏴 질철석쏴 팔게 낯선 별들이 모래알처럼 빛나자 파도 소리가 툭 커졌다. 천상의 노래가 되었다. 천상의 노래가 되었다. 천상의 춤 노래가 되었다. 천상의 춤 노래가 되었다. 철석쏴 철석쏴 팔개들 낯선 별들이 팔개가 낯선 별들이 모래알처럼 빛나자 큰 모래알처럼 빛나자 낯선 별들이 큰 모래알처럼 빛나자 파도 소리가 더 커졌다. 천상의 춤노래가 되었다. 천상의 춤노래 가리비 조개 껍데기 유국관 하 피어있는 줄 알았던 마음이 슬픔으로 가득 차 있음을 해질 무렵에야 알았다. 두 파도가 사자갈기로
내 몸뚱이를 쳐 휘감고 나갈 때 그 시퍼런 꿈이 하얀 물거품으로 풀려나는 소임을. 엇박자 가리비는 삼신해질 무렵 천역 성벽 경고했던 태각에 숭숭 구멍이 나서 촉수가 뜯기고 속살이 침익해질 때 은빛 낮은 자개는 이미 죽은 왕모래가 되었다. 죽도록 빛나던 조개껍데기가 황혼에 젖었을 때 난 알았어야 했다. 사랑을. 오랑캐 밤이 되면 어느 누구도 붉게 타오르지 않는다는 것을. 뚱 육속 비어있는 줄 알았던 생각이 부질없는 욕심으로 가득 차 있었다 있었음을 착한 어둠별이 뜨고서야 알 날이 알게 되었다. 절석사, 절석사. 달게 낯선 별들이 금모리알처럼 빛나자 파도소리가 더욱 커졌다. 천상의 노래가 된다. 동방의 등불이 된다. 모든 인류의 삼신 축복 들어가라! 들어가라! 네, 감사합니다. 시퍼런 꿈이 하얀 물거품으로 풀려나는 소리임을 엇박자 가리비는 그제야 알았다. 삼신이 해질 무렵 선역 경고했던 폐각에 숭숭 구멍이 나서 촉수가 뜯기고 속살이 진익해질 때 은빛 낮은 자기는 이미 왕모래가 되었다. 죽도록 빛나던 조개 껍데기가 황혼에 젖을 때 나 알았어야 했다. 철학을. 오랑캐 밤이 되면 어느 누구도 붉게 타오르지 않는다는 것을. 뚱 육속에 피어있는 줄 알았던 생각이 부질없는 욕심으로 가득 차 있었음을. 착한 어둠별이 뜨고서야 알 날이 알게 되었다. 절석사, 절석사. 밝게 낯선 별들이 금모리알처럼 빛나자 파도 소리가 더 커졌다. 천상의 노래, 동방등불, 모든 인류의 삼분 삼신 축복, 들어가라! 들어가라. 감사합니다. 단, 단, 따, 따, 단. 단, 단, 따, 따, 단. 단, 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 따단. 오랑캐 밤이 되면 어느 누구도 붉게 타오르지 않는다는 것을. 뚱 육속 비어있는 줄 알았다 알았던 생각이 부질없는 욕심으로 가득 차 있었다 있었음을.
착한 노등별이 되고서야 알알이 알게 되었다. 네, 감사합니다. 야, 비전은 돌아가면서 난 알았어, 알았어, 알았어야 했다. 철학은 오랑캐 밤이 되면 어느 누구도 붉게 타오르지 않는다는 것을 그것을 룩 속 피어있는 줄 알았던 생각이 부질없는 욕심으로 가득 차 있었음을 착한 어둠별이 높이 뜨고서야 알알이 알게 되었다. 이제 이렇게 해가지고 느낌을 잡는 거예요. 그리고 일단 다 외우고 난다. 민조 씨는 3, 4, 5, 6조 가락을 타는 건데 득도하기에 가장 좋은 장르 분야 공부가 됩니다. 하고 싶은 말을 6, 3, 18자로 압축해서 끝낼 수 있을 때, 한 줄에 실어서 끝낼 수 있을 때 이미 득도를 한 사람이라고 아니할 수 없는 것입니다. 3, 4, 5, 6 단수로 모든 하고자 하는 것들을 다 이루시기 바라면서 오늘 민족가락을 생각을 하면서 비어 있는 줄 알았던 마음이 슬픔으로 가득 차 있음을 해질 무렵에 알았다. 파도가 사자갈기로 몸뚱이를 쳐 휘감고 지나갈 때 그 시퍼런 꿈이 하얀 물거품으로 풀려나는 소리임을 엇박자 카리비는 그제야 알았다. 아는 삼신 해질 무렵 선역 돌 경고했던 태각에 숭숭 구멍이 나서 손촉수가 뜯기고 속살이 찢겨질 때 은빛 낮은 자개는 이미 죽은 왕모래가 되었다. 죽도록 빛나던 조개껍데기가 항원에 젖었을 때 난 알았어, 알았어야 했다. 철학은 오랑캐 밤이 되면 어느 누구도 붉게 타오르지 않는다는 것을 그것을 육속 비어있는 줄 알았던 생각이 부질없는 욕심으로 가득 차 있었다, 있었음을 착한 노둠별이 높이 뜨고서야 알알이 알게 되었다. 네, 감사합니다. 알았다. 아는 삼신 해질 무렵 선역 뚫고 경고했던 태각에 숭숭 구멍이 나서 손촉수가 뜯기고 속살이 찢겨질 때 은빛 낮은 차계는 이미 죽은 왕 모래가 되었다. 죽도록 빛나던 조개 껍데기가 황혼에 젖었을 때 난 알았어, 알았어야 했다. 처작을 오랑캐 밤이 되면 어느 누구도
굵게 타오르지 않는다는 것을 꿈속 비어있는 줄 알았던 생각이 푸질없는 욕심으로 가득 차 있었음을 착한 눈별이 높이 뜨고서야 알알이 알게 되었다. 알았다. 아는 삼신 해질 무렵 선역돌 경고했던 폐각에 숭숭 구멍이 나서 손 촉수가 뜯기고 속살이 짓이겨질 때 은빛 낮은 자개는 이미 죽은 왕머리가 되었다.